সম্পদরে মানুষ নিজর সম্পদ মনে গরিবো, নিজর সম্পদ মনে গরি ভোগ গরিবো। সরকারি জাগা, সরকারি ঘর, ইন বেক্কিন নিজর মনে গরিবো। ন। ওয়াল আমানাতু মাগনামা, এবং আমানতরে গনিমত মনে গরিবো। উগ্গা গরিব মানুষ, ইবা ভাঙ্গাচুরা ঘর, ইবাত্তে, ইবার ঘরত, ইবা ন আইবো সামনে, ফিছত্তুন আইলে ইতারা সামনে আইতো, ইতারা বইস্যে দে জাগা ইন গরম অইয়ে, আবার কিল্লাই ইতারা কষ্ট দিতো? শীতকাল ন না বাবা? সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। দর দিলে মুসলিম মকামে মুস্তাফাস্ত, আবরুয়ে মা জ নামে মুস্তাফাস্ত। সালাতুন ইয়া। মুসলমান, আল্লাহর নবী এরশাদ ফরমার, ওয়াল আমানাতু মাগনামা। মানুষ, গরিব মানুষ, নিজর কাছে কিছু স্বর্ণ আছে, চাঁদি আছে, টিঁয়া আছে, পার্শ্ববর্তী ফইসাওয়ালা মানুষ, ইবার ঘরবাড়ি বিল্ডিং আছে, সন্দুক আছে, ইবার জিনিসপত্র রাইবার হেফাজত গরিবার আছে। এ হতাল্লাই গরিব মানুষ ইবা ফইসাওয়ালার কাছে হদ্দে, বদ্দা, অনত্তে বিল্ডিং আছে, সন্দুক আছে, আলমিরা আছে। আঁই গরিব মানুষ, হন সময় চোর ডাকাইতে আঁর জিনিস ইন লই যাগই, অনে আঁরে গিন এক্কান আমানত রাখন। আঁই সময় মতো অনত্তে চাইয়েনে লইয়ুম। 5 ভরি স্বর্ণ, 50,000 গো টিঁয়া, ফইসাওয়ালারে আমানত হিসাবে রাইক্যি। এহন রাহনর ফরে 1 বছরত হঠাৎ গরি আতিক্কা ইবাত্তে লাগের গেইয়ে, বদ্দা, আঁই 1 বছর আগে অনরে 5 ভরি স্বর্ণ দিলাম, 50,000 গো টিঁয়া দিলাম, আঁর টিঁয়াগুন এক্কানা দি ফেলাইবেন নি? তহন ইবাত্তে লোভাই গি, ইবা হদ্দে, এই তুই গরিব মানুষ, 5 ভরি স্বর্ণ তুই হত্তুন ফাইয়স দে? ডকুমেন্ট কি, দলিল কি? এই বেচারা গরিব মানুষ কি ডকুমেন্ট দেখাইত ফারিবো না? ন ফারিবো। ইবা তোর, ইবার কাছে রাইক্যে দে আমানত হিসাবে, টিঁয়াগুন রাইক্যে দে আমানত হিসাবে, হনো দলিল নাই। হদ্দে দলিল লইয়া গই, ডকুমেন্ট লইয়া গই, সাক্ষী লইয়া গই। চন, মালিন খাই ফেলাই গরিবর। এইল্লা বউত মানুষ আছে যারা গরিবর মাল খাই ফেলার। আল্লাহর নবী 1500 বছর আগে হইয়্যে, এই সময় উম্মতর আমল বরবাদ অই যাইবো। ওয়াজ যাকাতু মাগরামা, এবং মানুষ জাকাতরে জরিমানা মনে গরিবো। মানুষ জাকাত দিতো চাইতো নু, জাকাতরে খরচ মনে গরি দিবো। এহন সময় বাই গিয়ে গই, আঁরার দেশত বড় বড় ফইসাওয়ালা অক্কল আছে, এই পূর্ব বড় বেলাত যেদুন কোটিপতি মানুষ আছে, এগুন বেক্কুন মিলি যদি মেম্বর চেয়ারম্যান সাবর মাধ্যমে এলাকার গরিবর লিস্টি গরি, গরিবরে যথাযথ জকাত আদায় গরে, 2, 4, 5, 10 বছর যনর ফরে এই পূর্ব বড় বেউলা এলাকাত গরিব তালাশ গরি ফাওয়া যাইতো ন। কিয়া? কারণ চন, এই পূর্ব বড় বেউলা এক্কান ইউনিয়ন নয়? এই ইউনিয়নর মধ্যে অনরা তোয়াই চাইবেন দে 100 জন কমপক্ষে আছে দে, যেগুন 1 কোটি টিঁয়ার দর। 1 কোটি তো হনো ব্যাপার না, 1 কোটি কি 100 জন কি? 100 জন ন, হত হাজার আছে 1 কোটি টিঁয়ার, মানে 1 কোটি এহন না, আগর 1 লাখ ইবা 1 কোটি এহন। আগর 1000 ইবা এহন 1 লাখ। আর লাখ ইবা 1 কোটি, কোটি হনো ব্যাপার ন এহন। তইলে আঁই 100 জন ধইল্লাম, 100 জন যদি একজনত্তু যদি 1 কোটি 1 কোটি টিঁয়া থাকে দে অয়, তইলে 1 বছর ঘুরলে ইবারও জকাত আইয়ের দে 2.5 লাখ। জকাত কদ্দুর আইয়ের? 2.5 লাখ। তইলে একজনত্তু যদি 2.5 লাখ জকাত আইয়ের দে অয়, তইলে 100 জনত্তে 2.5 কোটি। 2.5 কোটি জকাত আইস্যে এই পূর্ব বেড়ালত 100 জন 1 কোটি টিঁয়ার মানুষত্তে। প্রত্যেক জনত্তে 1 কোটি 1 কোটি আছে মনে গরন। তইলে 2.5 কোটি টিঁয়া। 2.5 কোটি মানে, 2.5 কোটি, 1 কোটি অইয়ে দে 100 লাখে। 100 লাখে 1 কোটি, 200 লাখে 200 কোটি, 250 লাখে 250 কোটি। এহন চেয়ারম্যান সাব, মেম্বর সাবর কাছে আইস্যি এই 100 জনে, ওবা চেয়ারম্যান সাব, মেম্বর সাব, আঁরা তো বাইরে ব্যবসা গরি, আঁরা তো হইত ন ফারি, এডে গরিব হন আছে, আঁরারে 250 জন গরিবর উগ্গা লিস্টি গরি দও। 250 জন গরিব। পূর্ব বড় বেউলাত্তুন 250 জন গরিবরে আইন্নি, অনত্তে কি আছে? হদ্দে আঁরার নিঃস্ব, কিছু নাই। ঠিক আছে, তোঁয়ারে আঁই 10খান রিক্সা বান্ধি দির, অথবা 10খান সিলাই মেশিন কিনি দির, অথবা উগ্গা দুয়া গরুর, আলর গরু কিনি দির। এহন আঁরা অনরা চলিবার লাই আর জীবনত যেন জকাত হঅন ন ফরে, এইন লইবাল্লাই 1 লাখ, 1 লাখ, 1 লাখ, 1 লাখ, 250 জনরে আঁরা বরাদ্দ গইল্লাম, হাত্তে কি লাগের, আঁরা ইয়ান গরি দিয়ুম। মানে? তইলে এইভাবে এই এক বছরর মইধ্যে 250 জনরে গইল্লো, তারফরর বছর আর 250 জন, এইল্লা 10 বছর, 20 বছর যঅনর ফরে এডে গরিব আর তোয়াই ফা যাইবো না? ন ফাইবো। কিন্তু ফইসাওয়ালা অক্কলে জকাত দেদে হইলে ওই জকাতর শাড়ি এক্কান দুই ধোয়ার আগে তিন ধোয়াত ফাডি যারগই। লুঙ্গি এক্কান আনে দে, লুঙ্গি ইয়ান দুই ধোয়া দিতে জালি অই গিয়ে, মশরি অই গিয়ে। জকাতর হর ফা যায়। আঁরার দেশত তো হট্টা অসাধু ব্যবসায়ী আছে, জকাতর হর। অথচ আল্লার কোরআনে হদ্দে এবং নবীর হাদিসে ফরমাদ্দে যে অনে অনর ভাইয়ল্লাই ওই জিনিসান ফছন্দ গরিবেন যিয়ান অনর হাছে ফছন্দ। তো জকাতর হর ইয়ান ফইলা যে ফইসাওয়ালা, ইতে নিজর বউল্লাই লই যাইবো না হর এক্কান? নিজর ফোয়াল্লাই লইবো না? তো নিজর বউ ফোয়াল্লাই ন লদ্দে, ইন কিল্লাই গরিবল্লাই যাদ্দে? ও কি মনে গরের? মানে গরিবরে এহসান গইজ্জে। জকাত ইবা গরিবরে এহসান নয়, বরং গরিবে জকাত ইবা লইয়েনে ফইসাওয়ালারে দয়া গইজ্জে দে। উল্টো। গরিবে যুদি ফইসা উন ন লইতো, তইলে ফইসাওয়ালার হাছে ফইসা উন নাফাক থাই যাইতো। জকাতর টিঁয়া উন ফইসাওয়ালাল্লাই কি? নাফাক। উন গরিবর আতত গেইয়েরে ফাক অই গিয়ে দে। কিন্তু আঁরার দেশত ওই 100 টিঁয়া, 200 টিঁয়া দিবো, শাড়ি এক্কান দিবো, দেখাইবাল্লাই। ইন হনো জকাত ন। ইন খালি কিয়ামতর ময়দানত ধরা অইবো বেক্কিন। কারণ যে ব্যক্তির উঅর জকাত ফরজ অইয়ে, ইবা জকাত ন দিয়েনে নামাজ ফইল্লে নামাজ অইতো ন। যে ব্যক্তির উঅর জকাত ফরজ, ইবা জকাত আদায় ন গরি নামাজ ফইল্লে নামাজ কবুল ন অইবো। কারণ আল্লায় কোরআনে পাকত নামাজ এবং জকাত এক কুয়ানে হই দিয়ে দে। أقيموا الصلاة وآتوا الزكاة। আল্লায় হদ্দে, বান্দা, নামাজ প্রতিষ্ঠা গরো, নামাজ কায়েম গরো এবং জকাত তোঁয়ারা আদায় গরো। এই কারণে কিতাবর ভিতরে আইয়ে দে, যে ব্যক্তি ফাঁচ ওয়াক্ত নামাজ ফরের, ফইসাওয়ালা মানুষ, ইবার জকাত ফরজ অইয়ে, কিন্তু মানুষ ইবা যেহেতু জকাত আদায় ন গরের, ইবা নামাজ ফইজ্জে দে নামাজ এগিনও কবুল অইতো ন। আর যথাযথভাবে জকাত ফাই ফাই হিসাব গরি যুদি দি ফেলাই দয়, তইলে বাকি টিঁয়াগুন ইবার ফবিত্র অই গিয়ে, এগুন জলে স্থলে আর নষ্ট অইতো ন, এগুন আল্লার কুদরতর হেফাজতর মইধ্যে গিয়ে গই। জকাত দঅনর দ্বারাই মানুষ এইল্লা ফবিত্র অই যায়। তইলে কিয়ামতর আগে আঁর নবী ফরমাদ্দে, "والزكاة مغرما", জকাতরে মানুষ হজ্জ মনে গরিবো। জকাতরে মানুষ জরিমানা মনে গরিবো। ও হতা, আঁই এত হষ্ট গরি এনে টিঁয়া হামাইলাম, এত্তুন কি জরিমানা দিতাম না গরিবরে? নাউজুবিল্লাহ হন না। আহা। وتعلم لغير الدين। মানুষ আরবি শিক্ষা লাভ গরন, ধর্মীয় শিক্ষা লাভ গরন, ইবারে আইব মনে গরিবো, ইবারে দোষর মনে গরিবো, এবং মানুষ অনইসলামিক শিক্ষার দিকে ধাবিত অইবো। ইয়া চঅন না, আতিক্কে মাদ্রাসা দিয়ে দে না, বড় ইবার আত্মীয় স্বজন বড় ফইসাওয়ালা আছে, হদ্দে বদ্দা, আঁর ফোয়ারে আল্লাহ দিলে মাদ্রাসাত ভর্তি গরাই, হদ্দে আর হাম তোয়াই ন ফদ্দে না, মাদ্রাসাত কিল্লাই দিয়ে, ইস্কুলত দি ফেলা গই। এইল্লা বউত বড় বড় মানুষ, এইল্লা হইয়ে দে আঁরার হাছে প্রমাণ আছে। ইন দেখি দে আঁর নবী হাদিসে পাকত যিন ফরমাইয়ে, ইন অদে অদে। হদ্দে মাদ্রাসাত দিয়ে দেখিলে, মাদ্রাসাত দিলে ভাত খাইত ফারিবো না? মাদ্রাসাত দিলে ভাত খাইত ফারিবো না? আঁইও ডরাইতাম, এইল্লা হতা ইন উনি উনি আঁইও ডরাইতাম। ফরদি আঁত্তে বুঝিত আইস্যি, যেত্তে বিভিন্ন জাগাত যাই মাহফিল গরির, মানুষে ভাত ফানি দের, এহন চিন্তা গরি দে, ইতারা হতা হইয়ে দে ঠিক তো, ভাত তো খাইত ন ফারে দের। কিয়া? আতিক্কা এক জাগাত যাইর, ইতারা এই কুরার গুস্ত, গরুর গুস্ত, ছঅলর গুস্ত, মাছ, ইলিশ মাছ, লইট্টা মাছ, এই মাছ, ডিম, ভাজি, সবজি, ইন দিতে দিতে ফাত ফুরাই ফেলাইয়ে, কি উদ্দি তরকারি ইন খাইয়ুম না ভিতরে ভাত ইন খাইয়ুম? এহন তইলে ভাত খাইত ন ফারে দে। হনো ওয়েস্ট থাই দে ন। তরকারি খাইতে খাইতে ফেট ভরি যারগই, ভাত হত্তুন খাইবো? ইয়ান মূলত। মুসলমান, আল্লার পেয়ারা নবী এরশাদ ফরমার, মানুষ ধর্মীয় শিক্ষা লাভ গরন, ইয়ানরে দোষর মনে গরিবো, আইব মনে গরিবো, ত্রুটি মনে গরিবো, অনইসলামিক শিক্ষাত মানুষ ধাবিত অইবো। অথচ মাদ্রাসা শিক্ষা ইবা হত বড় গুরুত্বপূর্ণ শিক্ষা। আজিয়া আঁরার দেশত বউত মানুষ আছে দে, বড় বড় ডাক্তার অইয়ে, বড় বড় ইঞ্জিনিয়ার অইয়ে, বড় বড় ব্যারিস্টার অইয়ে, কিন্তু ছোড হালে মা বাফে মক্তবত ন ফাঠায়। কোরআন শরীফ ফরি ন জানের দে এইল্লা অ্যাভেলেবেল মানুষ আছে। এদিন গত 4 দিন আগে আঁই ব্রাহ্মণবাড়িয়া যাইর মাহফিলত ট্রেনত গরি। আঁর বগির ভিতর মানুষ গইট্টে দে, ইবা মহেশখালী বন বিভাগর কর্মকর্তা, বন বিভাগত চরি গরে। কেবিনত, এসি কেবিনত। আঁরে হদ্দে, হুজুর, আমি কোরআন শরীফ শিখি নাই, ছোটবেলা পড়ি নাই। এই বয়সে আইসা কোরআন শরীফ শিখতেছি, কিন্তু ভালো করে পড়তে পারতেছি না। হুজুর, এই উচ্চারণওয়ালা কোরআন শরীফ কতগুলো আছে না? আমি হইদ্দে আছে তো। হদ্দে এগুলো পড়লে কি আদায় হবে? আমি হইদ্দে না, আদায় অইতো ন। উচ্চারণওয়ালা কোরআন শরীফ পড়লে কেনে আদায় অইবো? কারণ খারজ মখরজ আদায় অইবো না রে? অনর শব্দ হন্নু হত্তুন বাইর অর, অয় না? হন্নু অনর জিব্বার আগাত্তুন বাইর অর, জিব্বার মাঝত্তুন বাইর অর, গলার উরুর ভাগত্তুন বাইর অর, গলার মাঝত্তুন বাইর অর, গলার নিচুর ভাগত্তুন বাইর অর, ইন অনে বাংলা দিয়েনে হনোদিন আদায় গরি ন ফারিবো। আঁই হইদ্দে অনে উগ্গা হাফেজে কোরআন ধরিয়েনে ভালা গরি কোরআন শরীফ শিখন, নয়তো অনর নামাজ অইতো ন। কারণ কেরাত যদি শুদ্ধ ন অয়, নামাজ অইবো না? ন অইবো। তাইলে ফোয়াছারে যদি গুরা কালে অনে মক্তবত ফাটাই, নুরানি, সুন্নি নুরানিত ফাটাই, ফোরকানিয়াত ফাটাই, এবতেদায়ী মাদ্রাসাত ফাটাই, দাখিল ফাশ গরি, তারফরে যকগই কলেজত যক, ইবা ব্যারিস্টার অক, ইবা উকিল অক, ইবা যত বড় ডাক্তার অইবো অক, ইবা যত বড় ইঞ্জিনিয়ার অইবো অক, বাফ মারা গেলে কমপক্ষে জানাজাগান তো ফরাইত ফারিবো। ফারিবো না ন ফারিবো? আর যে মা বাফে ফোয়ারে ফোরকানিয়াত ন ফাটাই, মক্তবত ন ফাটাই, এবতেদায়ী মাদ্রাসাত ন ফাটাই, কোরআন শিক্ষা লাভ গরিবার সুযোগ ন দে, নামাজ শিক্ষা দিবার লাই সুযোগ ন দে, এই ফোয়া ডঁর অইয়েনে বাফরে ফইসা গরি হামাই দিয়ে ঠিক আছে, কিন্তু একদিন বাফ যেত্তে চোখ কাডি ফেলাইয়্যি, জানাজার নামাজ সামনে আইস্যি, জানাজার নামাজত ফোয়া ইবা থিয়াইয়্যি, ইবারে তো কিচ্ছু ন শিখাই বাফে আরবি, এহন ইতে এনে থিয়াই থাইবো দেরি বাফর লয়, ইয়ান দিয়ো এডে কিছু ফরিবার সুযোগ আছে না? বউত জানাজার নামাজর মধ্যে নামাজ হাজার হাজার মানুষ আছে, কিন্তু এর ভিতরে অধিকাংশ দেইবেন দে এনে থিয়াই রইয়ে দে। কারণ ইবা সুরা ফাতিহা ন জানের, ইবা দোয়া ইবা ন জানের, জানাজার নামাজর দোয়া ন জানের, তো ফরিবো হত্তুন? দরুদ শরীফ যিবা দরুদ ইব্রাহিমি ফরন ফরে ইবা ন জানের, তো ফরিবো কেনে? এইল্লে বড় ডাক্তার, ভালা ফইসা কামাইয়্যি, বাফরও ভালা জিন্দেগির মধ্যে বউত ফইসা দিয়ে, বাফ যেত্তে মরি গিয়ে, এহন হুজুর আইস্যি, জানাজা ফরাইবো। হদ্দে ইবার ওয়ারিশ হন? হদ্দে ওই ফাত্তরত বই রইয়ে দে ডাক্তার সাব, মাথাত আত দি। হদ্দে বা মাথাত আত দি বই থাইলে কি অইবো? অনে এক্কান ইক্কা আইয়ন, বাফর জানাজাগান ফরন, বাফ শান্তি অইবো। হদ্দে আঁই কি জানাজা ফইত্তাম, আঁর বাফে আঁরে হনোদিন জানাজার নামাজ শিখিবার লাই মক্তবত উদ্দা ন ফাটায়। আঁই হনোদিন ফোরকানিয়া ন যাই, মক্তবত ন যাই, শুরুত্তুন আঁরে কেজিত ফাটাইয়ে দে, কেজিত্তুন আস্তে আস্তে উর্মিক্কা যাইতে যাইতে কলেজত যাই, ইউনিভার্সিটিত যাই, যে আঁই বড় ডাক্তার অই, মেডিকেলত ফরিয়েনে। কিন্তু আঁই কোরআন শরীফও ফরিত ন জানি, নামাজও ফরিত ন জানি, কিচ্ছু ন জানি। আজিয়া আঁর বাফে গুরা থাকতে যদি আঁরে মক্তবত ফাটাইতো, ফোরকানিয়াত ফাটাইতো, কমপক্ষে আঁর বাফর জানাজাগান অইলে আঁই ফরিত ফাইত্তাম। হদ্দে আইচ্ছা না, অসুবিধা নাই, এহন তোঁয়ার বাফ তো মারা গিয়ে, খবরদার এইল্লে ন হইয়ো, ইক্কা আইয়ো, আঁই অনরে জানাজাগান শিখাই দিই। আইচ্ছা, এই সময় তো বউত কে হয়, হদ্দে হুজুর জানাজার নামাজর নিয়ত তো হই দও, এত্তে হইলে শিখিত ফারিবো না হুজুর? এহন তাইলে আঁই আঁর যেত্তে জানাজা অয়, আঁই ন হই এন ফরাই ফেলাই। দেহো দে এহন আর শিখিবার হনো টাইম নাই, ফরি ফেলো। মনে মনে নিয়ত গরিবা দে। তো হুজুরে শিখাই দের, হদ্দে নাওয়াইতু আন, নাওয়াইতু আন উয়াদ্দিয়া লিল্লাহ। হুজুর, ইয়ান তো অইতো ন। কি ইয়ান অইতো ন? জানাজার নামাজর নিয়ত হইদ্দি। হদ্দে নিয়ত তো ঠিক আছে, কিন্তু অনে উয়াদ্দিয়া হইতে লাইগ্গুন দে। হদ্দে আঁর বাফে আঁরে হনোদিন মক্তবত ন ফাটাইলে ন ফাটারি। আঁরে ফোরকানি ন ফাটা দেরি। আঁই আঁর বাফরে উয়াদ দিতে নাই, সিতুর দিয়ুম দে। তো মনে অইয়ে তো আরবি ন জানে তো। ও মনে অইয়ে উয়াদ দিয়া মানে উয়াদ দন। হদ্দে আঁর বাফে আঁরে মক্তবত কা ন ফাটায়, হুজুরে গোস্সা গরি কেন আঁরে এইল্লে হদ্দে ফনলার। ন ফরে তো। এহন তাল্লা হইদ্দি, ফোয়াছারে আগে মক্তবত ফাটাইবেন, ফোরকানিয়াত ফাটাইবেন, নামাজ ফরিবো, নামাজ শিক্ষা লাভ গরিবো। এহন আঁরা সুন্নি নুরানি গুটলি, সুন্নি নুরানি বোর্ড, আঁই হুজুররে হই, অনরার ফারুকী সাবরে, অনরা এডে চেষ্টা গরন, প্লে 1, 2, 3, এদ্দুরর মধ্যে 3 ফইয্যন্ত ফইত্তে ফোয়াইবে দেইবেন দে 40-50টা হাদিস মুখস্থ গরি ফেলাই। 40-50 হাদিস মুখস্থ গরি ফেলাই। এবং এডে আঁরা ছন্দে ছন্দে আঁরার আকিদা বেক্কিন আঁরা ঢুকাই ফেলাই এডে। আহলে সুন্নাত ওয়াল জামাতর যত আকিদা আছে, সরিয় সারি অইতে লই, ক খ গ ঘ ফরিবার সমত এডে ছন্দ ন ফরিবো না, এডে ছন্দর ভিতর আঁরার আউলিয়া কেরামর আলোচনা, আম্বিয়া কেরামর আলোচনা, আল্লাহর ওয়াহদানিয়তর আলোচনা, ইন বেক্কিন আইগি। অনরা ফোয়াছারে এহন সুন্নি নুরানি বোর্ডর আন্ডারে ফরাইবাল্লাই চেষ্টা গরন। দেইবেন দে ফোয়াইবা নামাজ শিক্ষা লাভ গইজ্জে এবং উয়ার উয়ারে ফোয়াইবা ক্লাস 3 ফইত্তে ফইত্তে কারি অই যাইবোগই। শব্দ হন্নু হত্তুন বাইর অইবো, ইয়ান জানি যাইবো। বাতলর আশ্রয় লন ফইত্তো ন। এহন তাল্লাই আল্লাহর নবী এরশাদ ফরমার, এন উগ্গা সময় আইবো, অন ইসলামিক শিক্ষা বাড়ি যাইবো, এলমে দ্বীন অর্জন গরন, ইবারে আইব মনে গরিবো। এবং আল্লাহর নবী ফরমার, ওয়া আতার রাজুলু ইমরাতাহু, ইন ইয়া আঁর নবী ফরমাইয়ে দে 1500 বছর আগে, নবীর নবুয়তর আঁডা চাই চাই, এখন বাস্তব ক্ষেত্রে দেহা যার দে অদে অদে ইন ফা যার। আঁর নবী কি হঅর? আতার রাজুলু ইমরাআতাহু, মানুষ নিজর বিবির কথা মতো চলিবো। ওয়া আক্কা উম্মাহু, মার লগে নাফরমানি গরিবো। মার লগে কি গরিবো? নাফরমানি, বউর কথা ধরি চলিবো। মা ইবাত্তুন যে দুনিয়াত আইস্যে ফোয়া ইবা, ইয়ান ভুলি গেইয়ে গই। বিয়া শাদি গরনর ফরে বউ লইয়েনে, ফোয়া লইয়েনে ফুর্তি গরের, মারে ফিরিয়ো ন চার। আতিক্কা চাইতো আইস্যের, মা হদ্দে, ফুত, আঁই হত্তে মরি যাই হইত ন ফারি, আঁল্লা এক্কান আধা কেজি আঙ্গুর আইন্যো না। মারে এক্কানা হাবাইয়ো না। ফোয়া কি উত্তর দের হইত ফারন নি? হদ্দে মা, তোঁয়াত্তে এখন আঙ্গুর হাইতো মনে হদ্দে না, 350 টিঁয়া তোর আঙ্গুরর কেজি, ব্যবসা চলের না এখন ভালা? ব্যবসা ন চলের, আর তোঁয়াত্তে আঙ্গুর হাইতো মনে হর। আহা, আর ফোয়ার বার্ষিক পরীক্ষা যেত্তে শেষ অইয়ে, বউয়ে হদ্দে ইয়া, চিটাং শহরত্তুন, শহরত বাড়ি এরি চিটাং শহরত। হদ্দে আঁরা ফোয়াছা বেক্কুন লইয়েনে ফ্লাইটে কক্সবাজার বেড়াইতাম যাইয়ুম। এই বারগুয়া বউর হতা ধরি, এই ফোয়াছা, বউ, ফোয়া বেক্কুন লইয়েনে টিকেট গরাই ফ্লাইটে চিটাং শহরত্তুন হডে আইস্যে দে? কক্সবাজার। এত্তে টিঁয়া আছে, কিন্তু মাল্লাই আধা কেজি আঙ্গুর কিনিবার সমত হদ্দে ব্যবসা ন চলের। ইন আঁর নবী জাইনতো 1500 বছর আগে। আল্লায় জানাই দের আঁর নবীরে। আল্লার নবী ফরমার, ফোয়াছা বউর হতা ধরি চলিবো, মাল্লো নাফরমানি গরিবো। শুধু তাই ন, ওয়া আদনা সদিকাহু ওয়া আকসা আবাহু, বন্ধু বান্ধব বাড়াই ফেলাইবো, বাফরে দূরে সরাই দিবো। এডে বউত বাফ আছে, ফোয়াল্লাই বুলি গুজরি গুজরি হাঁদের দে। আরে জাগা জমিন বেচি ফোয়ারে বিদেশ ফাটাইয়্যি, ফোয়া বিদেশর মইধ্যে ফইসা হামার, আর যোগাযোগ গরের দে বন্ধু বান্ধবর লই। যোগাযোগ হার লই? বন্ধু অলর লই। বাফরে 15 দিন 1 মাসও ফোন ন গরের। আতিক্কা ফোন উগ্গা গইল্লে হদ্দে বা শরীল্লাই বুলি সময় ন ফাইদ্দি। ডেইলি বন্ধুর লই ফোন গরিবার সময় আছে, বাফরে 1 মাস ফরে ফোন গরে হদ্দে শরীল্লাই সময় ন ফাইর। ইন আঁর নবী জানে, আঁর পেয়ারা নবী। আদনা সদিকাহু ওয়া আকসা আবাহু, বন্ধু বান্ধবরে হাঁছে টানি লইবো, বাফরে দূরে সরাই দিবো। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। গাউসুল আজম দস্তগীর। আল্লামা মুর্শিদুল আলম আনোয়ারীর আগমন। শুভেচ্ছার স্বাগত। সাতপান পাড়ার পক্ষ থেকে লাল গোলাপ শুভেচ্ছা। নারায়ে তাকবীর। আল্লাহু আকবার। আইয়ো। মাশাআল্লাহ। আঁরার আজিয়ার মাহফিলর অন্যতম আকর্ষণ, প্রধান আলোচক, বিএএফ শাহীন কলেজর সম্মানিত লেকচারার এবং বারসিঙ্গাল আলামিন বাড়িয়া দরবার শরীফ গৌসুল আজম জামে মসজিদর সুযোগ্য খতিব, আজিয়ার মাহফিলর প্রধান আলোচক হযরত আল্লামা জনাবে মাওলানা মুর্শিদুল আলম আল কাদেরী সাহেব, তাঁই মঞ্চত তশরিফ আইন্যে। আঁর খুবই স্নেহধন্য, তাঁই খুব সুন্দর তকরির গরিবো, অনরা বেক্কুন বইবেন এবং যারা বাইরে অপেক্ষা আছন মাওলানা মুর্শিদুল আলম আল কাদেরীর ওয়াজ শুনিবাল্লাই, আনোয়ারী সাহেবর ওয়াজ শুনিবাল্লাই, আঁর গান শেষ অর, অনরা এখন চলি যাইত ফারিবেন। যাই হোক, আঁই হইতাম চাইলাম না, বাস্তবিক ওয়াজ উনিলে দেইবেন, বউত সুন্দর ওয়াজ গরে, আলহামদুলিল্লাহ। দোয়া গরন, সুন্নি জামাতর মইধ্যে আলহামদুলিল্লাহ এখন বউত আলেম। ইন অনরার দোয়া, বহু আলেম অল, এক এক ফুলর এক এক খুশবু, এক এক ফুলর এক এক খুশবু ফাইবেন ইনশাল্লাহ। সুন্নি জামাতর এক একজন আলেমত্তুন এক এক রসুলে পাকর শান, আল্লাহর ওয়াহদানিয়তর শান, সাহাবায়ে কেরামর শান, আউলিয়ায়ে কেরামর শান বয়ান গরের দে, আলহামদুলিল্লাহ। ইন আল্লাহর শুকর। আজিয়া সুন্নি আলেম অল যদি আজিয়া এতাইন হষ্ট গরি জাগায় জাগায় যাইয়েনে তকরির ন গইত্তো, তইলে আজিয়া অনরারে ওই যে হইলাম আগে বাতেল অল, ইতারা ঘিরি অনরারে শেষ গরি দিতো, ইমান নষ্ট গরি ফেলাইতো। মুসলমান, হইতাম চাইলাম, আল্লাহর নবী এরশাদ ফরমার, মার লই নাফরমানি গরিবো, বউর হতা ধরি চলিবো, ফোয়ারে বিদেশ ফাটাইয়্যি, ফোয়ারে বাফে আদর গরি, ফইসা কড়ি হামানত লাগাই দিয়্যি, এই ফোয়া বন্ধু বান্ধব লই যোগাযোগ রাখিবো, বাফরে দূরে সরাই দিবো। আল্লাহর নবী আর ফরমার, ওয়া জাহারাতিল আসওয়াতু ফিল মাসাজিদে, মসজিদর ভিতর আওয়াজ বাড়ি যাইবো। আহা, ইন আঁর নবীর এলমে গায়েবর দলিল। আখেরি জমানাত মসজিদর ভিতর মানুষ ডঁর ডঁর গরি হতা হইবো। এহন চাইয়ন না, মসজিদ অইয়ে দে এবাদতর জাগা, মসজিদ অইয়ে দে নামাজ ফরিবার জাগা, মসজিদ অইয়ে দে কোরআন তেলাওয়াত গরিবার জাগা, মসজিদ অইয়ে দে জিকির গরিবার জাগা। কিন্তু এই জাগার মধ্যে মানুষ মসজিদর মধ্যে ডঁর ডঁর গরি দুনিয়াবি হতাবার্তা হয়। অনে এডে ন হয় দেরি। কিন্তু বিভিন্ন মিক্কে দেইবেন মসজিদর মধ্যে বড় বড় হতা হর। আর মসজিদর সভাপতি, মসজিদর সেক্রেটারি, মসজিদর দায়িত্ব লদ্দে হন্নুন, যিবা ফাঁচ ওয়াক্ত নামাজ ন ফরে। বউত জাগাত আছে। এবং সবচাইতে বড় দুঃখর ব্যাপার, ইবা ফইসা কেনগরি হামাইয়ে দেহা ন যার। ইবা সুদ হাই, ঘুষ হাই, ক্যাসিনো ব্যবসা গরি কুটি টিয়ার মালিক অই, ইয়াবা বেচি, ইবারে আঁরা বানাই দিলাম দে মসজিদর সভাপতি। ইন কিয়ামতর আলামত। খিয়াল রাইবেন। আল্লাহর নবী ফরমার, মসজিদত দুনিয়াবি হতাবার্তা বাইজ্জে দে ন শুধু। আঁরা মাঝে মাঝে আল্লায় তৌফিক দিলে উমরাত যাই, হজত যাই। আঁই বাস্তব দেইক্যি দে এতেকাফ লইয়ে দে মানুষ। মদিনা শরীফত এতেকাফ লইয়ে দে। এডে টেলিফোনে ব্যবসা গরের দে। মোবাইলে, মোবাইলে। মোবাইল আতত আছে, ফোয়া ফোন গইজ্জে, "অবা, মাল ইয়ান এদুয়া হদ্দে, হদুয়া দি দিতাম।" বাফে ফোয়ারে গছাই দি আইস্যে দে না? কিন্তু ফোয়া বাফরে ফোন গরি হদ্দে, "অবা, মাল ইয়ান একটা মূলার দি ফেলাইয়ুম না?" হদ্দে, "আরেক্কানা বারাই টারাই লইত্তারস নি চাসো না।" আহা, আফসোস, ন আইস্যন, বড় দুঃখ, ইন কিয়ামতর আলামত। হডে যাইয়েনে কি হর? হডে রসুলে পাকর মসজিদ, মসজিদে নববী শরীফ, যেডে এক রকাত নামাজ ফইল্লে 50 রকাতর সোয়াব। এক রকাতে 50 রকাতর সোয়াব। এডে যাইয়েনে দুনিয়াবি ব্যবসা গরে। মুসলমান, আল্লাহর নবী এরশাদ ফরমার, সাদাল কবিলাতা ফাসিকুহুম, সমাজর মধ্যে নেতা অইবো হন্নুন, যেগুন ফাসেক ফাজের, এইল্লে মানুষ সমাজর নেতা অইবো। ওয়া কানা জাইমাল কওমি আরজালুহুম, এবং জাতীয় নেতা হারা অইবো, যেগুনর হনো বংশীয় পরিচয় নাই। ভুঁই ফুরা, যারার হনো বংশীয় পরিচয় নাই, গরুর টালত ফদ্ম ফুল ফুইট্যে দে, এইল্লে মানুষ দেইবেন দে আস্তে আস্তে জাতীয় নেতা অই যারগই। এবং আল্লাহর নবী ফরমাদ্দে, ওয়া উকরিমার রাজুলু মাখাফাতা শাররিহি, ওয়া উকরিমার রাজুলু মাখাফাতা শাররিহি। ইবা যেত্তে নেতা, ইবা তো ফাসেক ফাজের, মুরব্বি অলে ফইজ্জন্ত ইবারে ডরে সালাম দিতে বাইধ্য। আইদ্দে, ও দা ভাই, আসসালামু আলাইকুম। ইবা ন দের, কারণ ইতে নেতা। সালাম দইয়ে বড় না লইয়ে বড়? দইয়ে বড়। কিন্তু ইবা মুরব্বিরে সালাম ন দের, আর মুরব্বিও ডরে ইবারে সালাম দন ফরের। কিল্লাই? সালাম ন দিলে, আঁরে সালাম কেন দঅ? এইল্লে হইবো দেই, ডরে সালাম দের। আঁরা আইবার সমত, মৌলানা মুর্শেদুল আলম আইবার সমত, বেক্কুনে সালাম দিল। ইবা কি ভয়ে না মহব্বতে? ওবা, আঁরারে যে মা বাফে মাদ্রাসাত ফরাইয়্যে, ইয়ানর লাই আঁই মা বাফর হাছে চিরকৃতজ্ঞ এবং সব সময় মা বাফর লাই দোয়া গরি। কিল্লাই হইত্তারন নি? আঁরে যুদি জেনারেল লাইনে ফরাইতো, আজিয়া আঁই যাইতে যাইতে কলেজর টিচার অইতাম, ন ইউনিভার্সিটির টিচার অইতাম, কিন্তু নাজির ফাড়াত থাকি দি আঁর লই হনে কিয়ে ন মাইত্তো, এইল্লে আঁডি যাইতাম, আঁডি চলি আইস্তাম, হনে চিনতো। কিন্তু মাদ্রাসাত ফরনর হারনে বাসাত্তুন মাদ্রাসাত আইস্তে এন হনো মানুষ নাই, যিবা একবার মহব্বত গরি আঁসি এন উগ্গা সালাম ন দেদ্দে। কিল্লাই? ইয়ান আঁই মাদ্রাসাত ফইজ্জি দে, ইয়ানর গুরুত্ব দেদ্দে। আজিয়া মৌলানা মুর্শেদুল আলম আল কাদেরী অনর হাছে আইস্যে দে, ইবা মাদ্রাসাত ন ফরার, ইবা কলেজর ইংলিশ লেকচারার, কিন্তু তারফরও চঅন কামেল ফাশ গইজ্জে দে, ইংলিশ লেকচারারও, ইন্দে আবার মাদ্রাসাতও ফরার। ইন্দে আবার ওয়াজ নসিহত গরের, ইন্দে জুমার খুতবা দের। তইলে চিন্তা গরন, আজি ইতারার মা বাফ হত বড় ভাইগ্যবান। অনরার এডেও আছে, বউত ফোয়া, আঁরার ছাত্র আরাফাত আছে, ফটিয়া কলেজর ইংলিশ লেকচারার, ফইজ্জে দে জামিয়াত। মাদ্রাসাত দন, মাদ্রাসার ফল, মাদ্রাসাত দনর ফরে ইবা ডাক্তার অইত ফারিবো, ইঞ্জিনিয়ার অইত ফারিবো, ব্যারিস্টার অইত ফারিবো, উকিল অইত ফারিবো, বেক্কিন অইত ফারে। আঁর ক্লাসমেট, আঁর উঁয়ারে ফইজ্জে দে ফোয়া, কুতুবদিয়ার সিরাজউদ্দৌলা কুতুবী, এহন অনর লক্ষ্মীপুর জেলার দায়রা জজ, পুরা জেলা জজ। তইলে চিন্তা গরন, অনরা ফোয়াছারে আস্তে আস্তে মাদ্রাসাত দন এবং মাইয়ারেও মাদ্রাসাত ফরন, কিছু মসলা মসাইল শিখক। মসলা মসাইল ন শিখিলে হনোদিন অনর ফরকালে আল্লারে জোয়াব দিত ফাইত্তান ন। অনর টাইটেল ফাশ ন গরন, ইয়ান টাইটেল ফাশ গরন ফরজ ন, উলা ফাশ ন গরন, ফাজেল ফাশ গরন ফরজ ন, কিন্তু প্রয়োজনীয় মসলা মসাইল প্রত্যেকত্তুন জানন্নান ফরজ। ইয়া তো আঁরা গোসল গরি নাফাক তারি যার, কিন্তু আঁরাও হইত ন ফারি। গোসল গইজ্জি কিন্তু নাফাক। এইল্লে বউত আছে না ন আছে? গোসল গইজ্জি নাফাক। কেনে? মনে গরন আঁত্তে গোসল ফরজ অইয়ে হনো হারনে। যে হনো কারণে গোসল ফরজ অইয়ে, এহন আঁই লুঙ্গি এক্কান লইয়েনে, গামছা এক্কান লই গেলাম গই ফইর ফারত, ফইরত যাই নাক্কো চিবি ধরি, গাল্লান বন্ধ গরি, 50 ডুব দিলাম। শরীয়তর মসলা, ইবা ফাক নঅ। ফাক নঅ। আগে যে নাফাক আছিল, ডুব দঅনর ফরে এইল্লা নাফাক। এহন তো ঘরর ভিতর ওয়াশরুম, বাথরুম ঘরর ভিতর, ঝর্ণা ছাড়ি দিয়ি, অনে যদি 1 ঘন্টা ঝর্ণার ফানিত গোসল গরন, অনে নাফাক। কিয়া? যেহেতু অনে ফইল্যা ভালা গরি কুলি নঅ গরন। অনত্তে গরগরা গরি কি গরা ফরিবো? কুলি গরা ফরিবো। নাকর নরম আড্ডি ফইয্যন্ত ফানি ফোঁছন ফরিবো। তারফরে অনে গুরা শরীরর মইধ্যে ফানি ফোঁছাইলে অনে ফবিত্র অইবেন দে। ইয়া, ফইরত যদি ডুব দিয়ে দে, তে গালও বন্ধ, নাকও বন্ধ। কারণ নাক চিবি ধইজ্যে দে, নাকর ভিতর ফানি নঅ ঢুকিবার লাই, গাল তো এনও বন্ধ। তইলে অনে ফাক কেন অইলেন? এই মসলাগান শিখন অনল্লাই বুলি ফরজ। অনে যদি ইয়ান নঅ জানন, তইলে কিয়ামতর ময়দানত আল্লায় কইবো দে, তোত্তে তো ইয়ান জানন ফরজ আছিল, তুই ইয়ান কা নঅ শিখস? তলবুল ইলমি ফরিদাতুন আলা কুল্লি মুসলিমিন মানে টাইটেল ফাস গরন ফরজ নঅ, কিন্তু এই মসলা মসাইল ইন জানন ফরজ। শরীয়তর মইধ্যে হন্নান হালাল, হন্নান হারাম, কিভাবে আঁই উজু গইজ্যুম, কিভাবে আঁই গোসলত্তুন ফবিত্র অইয়ুম, নামাজ কেনগরি ফরা ফরিবো, এগিন জাননান অইয়ে দে ফরজ। ইন অবইশ্য জানিবেন। এবং সব সময় মনে রাইবেন, বাতলত্তুন দূরে থাইবেন, আহলে সুন্নাত ওয়াল জামাতর থাইবেন। যেহেতু প্রধান আলোচক আই গিয়ে গই, আঁর হতা আঁই গোছাই ফেলাইলাম, আঁই অসমাপ্তভাবে আজিয়া শেষ গরি যাইর। অনরার সামনে আঁর হতায় মনত হষ্ট অইলে মাফ গরি দিবেন। আঁই বউত দরমন্দ হতা হই ফেলাই দি, ইন অনর অনেক সময় অনর ভাতর বড়ি তিতা অইলেও জোর গরি হাবাই দঅন ফরে, ভাত সারি যাইবার লাই। অয় না? সারি যাইবার লাই। তো অনরা বেক্কুনে আজিয়া যে ওয়াজ নসিহত অইয়ে এবং যা অইবো, এই মতে আঁরা বেক্কুনে আমল গরিবার তৌফিক দঅক, বড় গরি হন আমিন। এবং যারা আজিয়া এই পূর্ব বড় বেহুলা সাহেব খানপাড়া নিশানে মোহাম্মদিয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গাউছিয়া কমিটির আয়োজনে যে মাহফিল, আঁরার বিশেষ গরি আঁরার মেম্বার মেজবাউদ্দিন সাব নঅ? মেজবাউদ্দিন সাব সহ তান উয়ারে যারা যারা জড়িত আছে, আঁই বেক্কুনর শুকরিয়া আদায় গরির। আজিয়া তারা এই নিশানে মোহাম্মদিয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গাউছিয়া কমিটির উদ্যোগে এইল্লা এক্কান মাহফিল উপহার দিয়ে। কিন্তু অনরা যদি ভবিষ্যতে সহযোগিতার হাত বাড়াই দন, তানার লয় যোগাযোগ রাখন, এই কমিটির লয় সম্পৃক্ত হন এবং কমিটিরে সাহায্য সহযোগিতা গরন, হতাবার্তা দি, টিয়া ফইসা দি, দেইবেন দে এই জাগার মইধ্যে শুধু আঁরে আইন্যি দে নঅ, মৌলানা মুর্শেদ সাবরে আইন্যি দে নঅ, আঁরার বড় বড় উস্তাদ অল, দেশে বিদেশে বড় বড় সুন্নি আলেম অল আছে দে, এইল্লা আলেম আনিয়েনে অনরারে দেখাইত ফারিবো। ইবা কিন্তু অনরাত্তে সহায়তা গরন ফরিবো। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আজিয়ার মাহফিলরে কবুল আর মঞ্জুর গরক, আমিন। আবারও হইর আঁই, বিভিন্ন বাতেল ফেরকা অল চারিমিক্কা দি ঘুরের। আঁরা ওয়াজ গরির দি, ওয়াজ গরি যঅনর ফরে অনরা হইবো দে খালি ওয়াজ গইজ্যে দে, এইল্লা হইয়ে দে না, ইনকি হইয়ে দে। সামনে কিছু হইতো নঅ, ফিছদি অনরারে গুলাইবো। কিন্তু অনরা বাঁচি থাইবেন, মজবুত থাইবেন। আহলে সুন্নাত ওয়াল জামাতরে আল্লাহ পাক প্রত্যেকরে মজবুত রাখক, বড় গরি হন আমিন। আঁই হইলাম দে, একমাত্র সঠিক পথ ইবার নাম কি? আহলে সুন্নাত ওয়াল জামাত। ইবারে সংক্ষেপে হয় দে সুন্নি মুসলমান। ইবাই একমাত্র জন্নতি দল, ইবাই হক দল, ইবার উঅর অটল থাইবেন, ইবার উঅর মজবুত থাইবেন, দুনিয়াতও লাভবান অইবেন, আখেরাতত লাভবান অইবেন। আল্লাহ পাক সুবহানাহু ওয়া তাআলা প্রত্যেকরে আমল গরিবার তৌফিক দান গরক, আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু।